బ్రష్ ఇంట్లో కూరగాయలన్నీ అయిపోయాయి, ఇప్పుడు ఏమిటో కూర చేయాలా? నువ్వు కూరగాయలు కొంచెం పొదుపుగా వాడతారు నీ. సర్లే, ఒక కేజీ కందిపప్పు తేపో. సర్లే శిశిరా ఇట్లా రా. పక్కింటోళ్ళు మనకు ఒక గ్లాస్ కందిపప్పు ఇలా పోయి తీసుకుని రాబో. అది వాళ్ళు మననే ఇచ్చేశారు. ఓ అవునా, అయితే ఇప్పుడు మనం అప్పు తీసుకుందాం. పోతాబో. ఏం పాప మీ నాన్న లేడా? అప్పిచ్చి 5 సంవత్సరాలు అవుతుంది, ఇంకెప్పుడు ఉంటాడమ్మా మీ నాన్న? బ్రష్ బియ్యం అయిపోయాయి, చపాతి పిండి తేపో. ఈసారి పక్కింట్లో తీసుకోబో బంగారం ప్లీజ్. బ్రష్ పక్కింటోళ్ళని అడిగినా లేదంట. నీ వల్ల ఏం చేత కాదులే, పోయి కింద తెచ్చుకో. సచ్చినోడు ఇంట్లోనే పెట్టుకొని నన్ను ఊరంతా తిప్పినాడు.